హాయ్ అండి. ఈరోజైతే చిన్నపిల్లలకి కోల్డ్, కాఫ్ నుంచి ఉపశమనం వచ్చే విధంగా ఒక టిప్ అయితే చెప్పేస్తున్నాను. దీనికోసం ఒక బౌల్ తీసుకొని ప్యూర్ కోకోనట్ ఆయిల్ అయితే తీసుకోవాలి. అందులోకి ప్యూర్ క్యాంఫర్ తీసుకోవాలన్నమాట. స్వచ్ఛమైన కర్పూరం, ముద్ద కర్పూరం కూడా అమ్ముతారు. అవి మార్కెట్ నుంచి తెచ్చుకోండి. ఎప్పుడు ఇంట్లో పెట్టుకోండి. ఇవైతే ఒక 2 కర్పూరాలు తీసుకొని తుండు కవర్ లోపల కూడా పౌడర్ చేసి వేసుకోండి. ఆ పిల్లలు అది పీల్చినట్లయితే మనకు జలుబు దగ్గనేది చాలా ఫాస్ట్గా తగ్గుతాయి. తుండు కవర్ లోపలే వేయండి, బయట వేయద్దు. పిల్లలు అయితే నోట్లో పెట్టుకునే అవకాశం ఉంటుంది కదా. ఇప్పుడైతే ఈ కోకోనట్ ఆయిల్, ఈ కర్పూరాన్ని మనం స్టవ్ పైన అంటే సిమ్లో పెట్టుకొని హీట్ చేసుకోవాలి. కర్పూరం అయితే కరుగుతుంది, ఇలా ఆవిర్లు వస్తాయన్నమాట. దీన్ని గోరువెచ్చగా పిల్లల ఛాతి పైన, గొంతు పైన, ఫోర్ హెడ్ పైన, మోచేతులు, అరిచేతులు, అరికాళ్ళల్లో అంతా అప్లై చేయండి. మరుసటి రోజు మార్నింగ్ చూడండి, చాలా బెస్ట్ రిజల్ట్ ఉంటుంది.